بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އަނެއްކާވެސް 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް އަދި އަޅުމެންގެ ޕްރޮގްރާމް އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއް ސަލަފް ފަރާތުން ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ ފޮނުވާ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. އަޅުމެންގެ މި ޕްރޮގްރާމް ރޭޑިއޯ ސަލަފުން މި ފޮނުވަނީ. އޭގެ އިތުރުން އަޅުމެންގެ ޖަމިއްޔާގެ ފޭސްބުކް ޕޭޖް ވެސް ހަމަ ލައިވް ކުރަމުން އިންޝާﷲ ދާނެ. ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 10 އަކުން 10:29 އަށް ކުރިއަށްދާ ޕްރޮގްރާމް، މި ޕްރޮގްރާމަކީ. އެހެންނަމަވެސް ބައެއް ޓެކްނިކަލް މައްސަލަތައް ހުރުމާ އަދި އަޅުމެންގެ ބައެއް ޝޭހުން މި ހުކުރު ދުވަހު ފުރާވަޑައިގަންނަވާތީ އަޅުމެންގެ މި ޕްރޮގްރާމް ހުކުރު ދުވަހުން އެހެން ދުވަހަކަށް ބަދަލުކުރުމަށް މިހާރު މިވަނީ ގަސްތުކޮށްފަ. އެގޮތުން މިއަންނަ ހަފްތާގެ ޕްރޮގްރާމް އޮންނާނީ ބުދަ ދުވަހުގެ ރޭ 10:30 ގަ. ބުދަ ދުވަހުގެ ރޭ 10:30 ން 10:59އަކަށް. މާނައަކީ ހަމަ ކޮންމެ ހަފްތާއެއްގެ ވެސް ދެން މި ޕްރޮގްރާމް އޮންނާނީ 10:30 ން 10:59އަކަށް. އާދެ، މިރޭގެ ޚާއްޞަ މައުޟޫޢަކަށް ހަމަޖައްސާ މި އޮތީ އަލަތު ކައިވެނީގެ ހަދިޔާ. މި ޚާއްޞަ މައުޟޫޢުގަ ތިބޭފުޅުންނަށް އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކައި އަޅުމެންނާ އެއްކޮށް ސްޓޫޑިއޯގަ މިއިންނެވީ އަޅުމެންގެ ޝޭޚް، އައްޝޭޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު. ޝޭޚް، މަރުޙަބާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމް ޝޭޚް މި ކޮންމެސް ވަރެއްގެ ތަފާތު ތަކަކާ އެއްކޮށް މި ޕްރޮގްރާމް ކުރިއަށްދާނެ އިނގޭތޯ. ދެން ބައެއް ސުވާލުތައް އަޅުމެންގެ އެބަހުރި ނޯޓު ކުރެވިފަ. ޝޭޚް، އެހެންނަމަވެސް އޭގެ ކުރިން އަޅުމެންގެ މައުޟޫޢަށް ކުރިއަށް ވަޑައިގަންނަވާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި އެހުންތެރިން އަދި ބެލުންތެރިން. އާދެ، އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކީ އަލަތު ކައިވެނީގެ ހަދިޔާ. އިންސާނީ ޠަބީޢަތުގަ އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ގޮތުން، އެބައިމީހުންގެ ތެރޭގަ ޝައުގުވެރިކަން އެބަ ހުރި ދެ ޖިންސުގެ ގުޅުމަށް، ކައިވެންޏަށް ޚާއްޞަކޮށް، އަޅުގަނޑުމެން ރީތިކޮށް މިކަން މާނަ ކުރާ ކަމަށް ވާނަމަ. އެހެންވެގެން އިންސާނީ ފިޠުރަތާ ގުޅޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ޝަރީޢަތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ދީނުގަ، މި ކައިވެނީގެ މަތިވެރި ގުޅުމަށް ވަނީ ވަރަށް ބޮޑު އަހައްމިއްޔަތެއް ދެއްވަވާފަ. އެކަމަށް ވަނީ އެތައްވަރަކުން އިރުޝާދު ދެއްވަވާފަ. ބައެއް ޙާލަތްތަކުގަ އެކަން އެއީ މަޖުބޫރު ވާޖިބު ކަމެއް ކަމުގަ ވެސް ވެގެން އެބަދޭ. ބައެއް ޙާލަތްތަކުގަ އެއީ މުސްތަޙައްބު މަތިވެރި އަދި ނަބީ ބޭކަލުންގެ ސުންނަތުގެ ތެރޭގަ ހިމެނިގެންދާ ކަމެއް ކަމުގަ ވެސް އިސްލާމީ ޝަރީޢަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ކަނޑައަޅުއްވާ ދެއްވަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެ ޖިންސުގެ މަޚްލޫޤުން އުފައްދަވާ، އިންސާނުންގެ ތެރޭގަ ވެސް ހަމަ އެ ދެ ޖިންސު ލައްވަވާ، އެ ދެ ޖިންސުގެ ގުޅުން އެއީ ކަރާމާތްތެރި ގޮތެއްގަ އޮންނަންވާނެ ގުޅުމެއްކަމުގަ ލައްވަވާ، އެކަން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ވޮޑިގެންވުމުގެ، އެ އިލާހުގެ ކުޅަދުންވަންތަކަމުގެ، އެ އިލާހު އަޅުގަނޑުމެން ޚަލްޤު ކުރައްވާ ލެއްވިކަމުގެ ދަލީލު ކުރާ އާޔަތްތަކެއް ގޮތުގަ ލައްވަވާފަ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކުގެ ތެރޭގަ ވޭ، ތިޔަބައިމީހުންގެ ނަފްސުގެ ތެރެއިން ތިޔަބައިމީހުންނަށް ބައިވެރިން ޚަލްޤުކޮށްދެއްވަވާ، އަދި އެއީ ނަފްސުތައް މަޑުމޮޅިވެ، ހަމަހިމޭންކަމާއެކު ހިތްހަމަޖެހުން ލިބިގެން އެކީގަ އުޅުމަށްޓަކާ، އަދި އެ ދެމެދުގަ ލޯތްބާ ރަޙްމު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވެވި. އޭގެ އިތުރުން ބައެއް ޙާލަތްތަކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚާއްޞަ ގޮތެއްގަ ކައިވެނީގެ ކަންކަމަށް ބޭނުން ޖެހޭނެ ޒުވާނުންނަށް، އެ އުމުރުގެ ދަރިންނަށް މުޚާޠަބު ކުރައްވާ، ޙަދީޘް ކުރައްވާފައިވޭ، يا معشر الشباب، އޭ ޒުވާން ޖީލެއް، އޭ ޒުވާން ޖަމާޢަތެއް، من استطاع منكم الباءة فليتزوج، ތިޔަބައިމީހުންގެ ތެރެއިން ކައިވެންޏަށް ކުޅަދާނަވެގެންވާ މީހާ އެކަން ކުރާ ހުށިކަމެއް، ކައިވެނި ކުރާ ހުށިކަމެއް. އެހެންކަމުން އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ އިންސާނީ ޠަބީޢަތު ފުރިހަމަ ކުރުމުގެ ތެރޭގަ. އެގޮތުން މީހަކު ކައިވެނި ކުރުން ދޫކޮށްލާ ހަމައެކަނި ޒާހިދުވުމުގެ ގޮތުން ނުވަތަ ރަހްބާނިއްޔަތަށް ގޮސް ހުސްވުމުގެ ގޮތުން ނުވަތަ ހުސްއެކަނި އަޅުކަން ކުރުމަށްޓަކާ ކައިވެނި ކުރުން ދޫކޮށްލާ އެކަމުން ދުރުހެލިވުމަކީ އެއީ އިސްލާމް ދީން އިރުޝާދު ދޭ ގޮތެއް ނޫން. އެހެންވެގެން އަޅުގަނޑުމެންނަށް ފެންނާނެ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެންމެ ފުރިހަމަޔަށް އެކަލޭގެފާނުގެ ވެރިރައްބަށް އަޅުކަން އަދާކުރައްވަމުން ގެންދެވި، ރޭގަނޑުގެ ވަގުތުތަކުގަ އެކަލޭގެފާނުގެ ފައިންޕުޅު ދުޅަވަންދެން ރޭ އަޅުކަން ކުރައްވަމުން ގެންދެވި، ދުވާލުގެ ވަގުތުތަކުގަ ރޯދަ ހިއްޕަވަމުން ގެންދެވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ކައިވެނީގެ މި މަތިވެރި ގުޅުމަށް ދެއްވަވާފައިވާ އަހައްމިއްޔަތު އަދި އެކަލޭގެފާނު ވަނީ އެކަން ޢަމަލީ ގޮތުން އަޅުގަނޑުމެންނަށް ދައްކަވާފަ. ޝުކުރަން، ޖަޒާކަﷲ ޚައިރަން ޝޭޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނެޓް އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތު ސަލަފް ފަރާތުން ދާދި ފަހުން ތައްޔާރުކޮށްގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުމެން މި ޕްރޮގްރާމް ފަށާފަ ވަނީ ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 10އަކުން 10:29އަށް ކުރިއަށް ގެންދިއުމަށް. އެހެންނަމަވެސް، އަޅުމެންގެ ޕްރޮގްރާމް ގެންދިއުމުގެ ބައެއް ދަތިތައް ކުރިމަތިވާތީ އަޅުމެން މިހާރު މިވަނީ ޕްރޮގްރާމްގެ ގެންނަ ދުވަސް ބަދަލުކޮށްފަ. އެގޮތުން މިއަންނަ ހަފްތާއިން ފެށިގެން މި ޕްރޮގްރާމް ކުރިއަށްދާނީ ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10:30ން 10:59އަކަށް. ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10:30ން 10:59އަކަށް ދެން މި ޕްރޮގްރާމް ކުރިއަށްދާނީ އިންޝާﷲ. މިރޭގެ ޚާއްޞަ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ އަލަތު ކައިވެނީގެ ހަދިޔާ. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމް މިހާރު ތިބޭފުޅުންނަށް ޖަމިއްޔަތު ސަލަފްގެ ފޭސްބުކް ޕޭޖުން ލައިވްކޮށް ފެނިވަޑައިގަންނަވާނެ. އަދި radiosalafi.comުން ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމް އަޑު އިވިވަޑައިގަންނަވާނެ. އަދި އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މިންނެވީ އަޅުގަނޑު ކުރިން ދަންނަވާ ފަދައިން އައްޝޭޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު. ޝޭޚް، އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ އަލަތު ކައިވެނީގެ ހަދިޔާ. އިނގޭތޯ އަޅުމެންނަށްގެ ތެރެއިން ބައެއް ބޭފުޅުން ފަހަރެއްގަ ހަމަ ހިތަށް އަރާވަޑައިގެންފާނެ ކީއްވެގެންތޯ މި މައުޟޫޢެއް އެހާ ބޮޑަށް މި ޚާއްޞަވީ މައުޟޫޢެއް ގޮތަށް ހުށަހަޅައިގެން ދެން ޕްރޮގްރާމެއްގަ ގެންދިއުމުގެ މާބޮޑު ބޭނުމެއް ކޮބާތޯ؟ އަދި އަޅުގަނޑުމެންގެ މި 29 މިނެޓުގެ ޕްރޮގްރާމަކީ އިޖުތިމާޢީ ހަމަ ގިނަ މައްސަލަތަކަށް އަލިއަޅުވާލާ ޕްރޮގްރާމެއް ގޮތުގަ މި އޮންނަނީ. އެގޮތުން ކައިވެންޏަކީ އަސްލުގަ މުޅި މުޖުތަމަޢު ބިނާވެގެން އަންނަ އަސްލު. އެހެންވީމަ، ދޭދޭ ދެމަފިރިއެއްގެ ދެމެދުން އާއިލާތައް އުފެދިގެން އައިސް، އެ އާއިލާތަކުން މުޖުތަމަޢު މި އުފެދެނީ. އެހެންވީމަ، ހަމަގައިމުވެސް މި ކައިވެނީގެ ގުޅުމަކީ އެއީ މި މުޖުތަމަޢަށް އެންމެ މުހިއްމު ގުޅުން. އެ ގުޅުން ރަނގަޅަށް ގުޅިއްޖެ ކަމަށްވާނަމަ، އެއީ ރަނގަޅު މަގުން ކުރެވިފައިވާ ކަމަކަށްވެ، އެ ހަރުދަނާ ގުޅުމަކަށް ވެއްޖެ ކަމަށްވާނަމަ، އާއިލާ ހަރުދަނާވެގެންދާނެ. އެފަދަ ކޮންމެ އާއިލާއެއްގެ ސަބަބުން މުޖުތަމަޢު ހަރުދަނާވުމަށް ބާރު ލިބިގެންދާނެ. އެފަދަ އާއިލާތަކެއް އެއްވެގެން އުފެދޭ މުޖުތަމަޢަކީ ހަމަގައިމުވެސް ބަދަހި މުޖުތަމަޢަކަށް ވެގެންދާނެ. އެހެންވީމަ، މިފަދަ ކައިވެންޏަކާ ހަމަޔަށް އަޅުގަނޑުމެން އަންނަ އިރުގަ، މި ކައިވެނީގަ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ދޭ އެންމެ ބޮޑު ހަދިޔާއަކީ، އަޅުގަނޑުމެން ބަދަލުކުރާ އެންމެ ބޮޑު ބަދަލުކުރުމަކީ އެއީ ރަނގަޅު އަގެއް ހުރި އެއްޗެއް ކަމުގަ އެބަ ވާންޖެހޭ. އިސްލާމް ދީނަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، ނިކަން ބައްލަވާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވަވާފައިވާ ގިނަގުނަ އިރުޝާދުތަކުގެ ތެރެއިން އެއް އިރުޝާދަކީ އެއީ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް އަންހެން ދަރިންތަކެއް ނުވަތަ އުޚްތުންތަކެއް ބަލަން ލިބި، އެކުދިން ހެޔޮގޮތުގަ ތަރުބިއްޔަތުކޮށް، އެކުދިން ހެޔޮގޮތުގަ ބަލަހައްޓާ، ޞާލިޙު ފިރިންނާ ހަމަޔަށް ޢިއްފަތްތެރިކަމާއެކު ފޯރުކޮށްދީފި ކަމަށްވާނަމަ، އެފަދަ މީހަކަށް ސުވަރުގެ ލިބުމުގެ އުފާވެރި ޚަބަރު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ކުރައްވަވާފަ. ބައެއްފަހަރު ނަރަކަޔަށް ހުރި ހުރަސްތަކެއް ގޮތުގަ، ބައެއްފަހަރު ސުވަރުގޭގަ ތިމަންކަލޭގެފާނާ އެކުގަ މިހާ ކައިރިކޮށް ވާނެ ކަމަށް ހުރި ޚަބަރުތަކު. އެހެން މިން އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ ކޮންމެ މަންމަޔަކާ ބައްޕަޔަކު ޚާއްޞަކޮށް، ނުވަތަ މިފަދަ މަސްއޫލިއްޔަތުތަކެއް ބޮލުއެޅިފައިވާ ކޮންމެ މީހަކު، އެމީހަކު، އެމީހެއްގެ މުޖުތަމަޢު ހެޔޮގޮތުގަ ބިނާކުރުމަށްޓަކާ، އުޚްރަވީ ޙަޔާތް ހެޔޮގޮތުގަ ކާމިޔާބު ކުރުމަށްޓަކާ، ނަރަކައިން މުއްތިވުމަށްޓަކާ، ސުވަރުގެ ވަނުމަށްޓަކާ އެބަ ޖެހޭ އޭނަގެ ބެލުމުގެ ދަށުގައިވާ ޒުވާން ޖީލު، ނުވަތަ އޭނަގެ ބެލުމުގެ ދަށުގައިވާ ދަރިން، ނުވަތަ އޭނަގެ މަސްއޫލިއްޔަތުގެ ދަށުގައިވާ ފަރާތްތައް ރަނގަޅު ތަރުބިއްޔަތެއްގެ މަތީގަ، ޢިއްފަތްތެރިކަމާއެކު ރަނގަޅު އަޚްލާޤެއްގަ، އެމީހުންގެ ދިރިއުޅުން ހަރުދަނާ ކުރެވެންދެން، ނުވަތަ ދިރިއުޅުމެއް ބިނާ ކުރެވި، އެ ދިރިއުޅުމުގެ މައްޗަށް ޤާއިމް ކުރެވިއްޖެއުމަށް ދާންދެން ބަލަހައްޓަން ހެޔޮ ގޮތުގަ. ކުޑަ ކުއްޖާއަކީ ނުވަތަ ޒުވާން އުމުރަކީ ޚާއްޞަކޮށް، އެ ކުއްޖާ ބޮޑުވެގެން ދުނިޔެ ކަންކޮޅުތަކަށް ކަންކަމަށް ލޯހުޅުވިގެން ދާ ހިނދުގަ ވަރަށް ގިނަ ދިމާތަކުން، ވަރަށް ގިނަ އަރިއަރިމަތިން، ވަރަށް ގިނަ ފަރާތްތަކުން އެކި ކަހަލަ އަސަރުތައް ކުރުވާ ނުފޫޒުތައް ފޯރަމުން ދާނެ އިންސާނެއް. އެފަދަ ޙާލަތެއްގަ އޭނާއަށް އެންމެ ހެޔޮގޮތުގަ ތަރުބިޔަތު ދޭނެ ހަރުދަނާ ބަޔަކު ނުވަތަ މީހަކު ނެތިއްޖެ ކަމަށްވާނަމަ، މަގުން ކައްސާލައިގެން ދިޔުމަކީ އެންމެ ގާތްގޮތް. ޝޭޚް، މި ކައިވެނި ކުރުމުގެ ކުރިން އިނގޭތޯ އަޅުމެންގެ މުޖުތަމަޢުގަ ދެން ހަމަ ވަރަށް ބޮޑަށް އާއްމުވެފައި ކަމެއް މި ވަރަށް ގިނަ ދުވަސް ވަންދެން ރައްޓެހިވެގެން އުޅުން އިނގޭތޯ. ދެން އެ ބޭފުޅުން އެ ވިދާޅުވަނީސް އަނެއްހެން ކިހިނެއްހޭ ރައްޓެހި ނުވެ އެކަކު އަނެކަކަށް ވާހަކަ މި ދަނެގަތުމުގެ ބައެއް ނީންނާނުން ހެއްޔޭ؟ އަންޑަސްޓޭންޑިން އެއް ނުވާނުން ހެއްޔޭ އެކަކު އަނެކަކަށް ވާހަކަ އެހެން މިސާލަކަށް މި ބައްދަލު ނުވެ. ދެން ހަމަ ކުއްލިއަކަށް އެންމެ ފަހަރަކު މިހެން މޫނު ބަލާލައިގެން އެހެން އިނީމަކާ ކިހިނެއްހޭ އެމީހާގެ މިޒާޖު އެނގޭނީ؟ އެމީހާ އެނގޭނީ ކިހިނެއް ހެއްޔޭ؟ އެހެންވީމަ އަސްލު މި ރައްޓެހިވުމުގެ ވާހަކަ މިހާ ދުވަސްތަކެއް ހޭދަކޮށްފަ މި ކައިވެނި ކުރަނީ. ޝޭޚް ކީކޭތޯ ވިދާޅުވަނީ މިކަމާ ތެރޭ؟ ވަރަށް މަތިވެރި މަޤްޞަދެއް، އެހެން ނޫންތޯ؟ ކައިވެނީގެ މި މަތިވެރި ޙަޔާތަށްޓަކާ އެކަކު އަނެކަކު އެނގިގެން ކައިވެނި ކުރުމުގެ އުއްމީދަކީ އެއީ ވަރަށް ރަނގަޅު މަޤްޞަދެއް ހަގީގަތުގަ. އެހެންނަމަ ސުވާލަކީ އެ މަޤްޞަދު ޙާޞިލް ކުރެވޭތޯ ފުރަތަމަ. ދެވަނަ ސުވާލަކީ އެކަން ޙާޞިލް ކުރުމަށް އަޅުގަނޑުމެން މި ހިފަނީ ހުއްދަ މަގެއްތޯ؟ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ތަޖުރިބާއަށް ބަލާލާއިރު، ދެމީހަކު އަންހެނަކާ ފިރިހެނަކު ރައްޓެހިވެގެން، ލޯބިވެރިންގެ ނަމުގަ ކައިވެނީގެ ކުރިން އެކަކު އަނެކަކަށް އެނގުމަށްޓަކާ ކިތަންމެ ގައިގޯޅިވެ، ކިތަންމެ ދުވަސްތަކެއް، ކިތަންމެ ގިނަ ވަގުތުތަކެއް ސައިބޯލަން، ކޮފީ ބޯލަން، ކާލަން، ދަތުރު ދާން، ޕިކުނިކު ދާން، މިނޫން އެނޫން ކަންކަން ވެސް، މިސާލަކަށް ސައިކަލް ދުއްވާން، ބުރުޖަހާލަން ދިޔުން ފަދަ ކަންކަމުގަ ނުވަތަ އެނޫން ވެސް އަދި ހަމަ ރާއްޖޭން ބޭރަށް ދިޔުން ފަދަ ދަތުރުތައް ކޮށްގެން ވެސް އެކީގަ މި ވަގުތުތައް ހޭދަކޮށްގެން އެކަކު އަނެކަކު އެބަ އެނގޭތޯ، އެނގިދާނެތޯ؟ އަދި ރަމީޒް، މީގަ އަޅުގަނޑުމެން ވިސްނާލަންވީ ނުކުތާއަކީ، މިހާރު މި ކުރާ މަސައްކަތަކީ، އެކަކު އަނެކަކަށް ތިމާ ކިބާގަ ހުރި މޮޅުތަކާ، އެކަކު އަނެކަކަށް ތިމާ ކިބާގަ ހުރި ނަލަކަން ދެއްކުން. އެހެން ގޮތަކަށް ބުނާ ކަމަށް ވާނަމަ، ތަރި ބާލާ، އެހެން ނުވަތަ ހަނދަން އަރުވާ، ނުވަތަ އަރާ، މިފަދަ ކަންތައްތަކެއް މި ކުރަނީ. މި މަސައްކަތުގެ އަސްލު މަޤްޞަދަކީ އަނެއް މީހާގެ ހިތް ހޯދުން އަބަދުވެސް. ތިމާގެ ފަރާތުން ހިތް ނިކުމެގެން ދިޔަ ނުދޭން. އެހެންވީމަ، އަބަދުވެސް މި ރައްޓެހިވެގެން އުޅޭ މީހުން، ލޯބިވެރިން ބައްދަލު ކުރަން އެކަކު އަނެކަކަށް ދިޔުމުގަ، އެމީހަކަށް ވީވަރަކަށް ނަލަ ހެދޭނެ. އެމީހަކަށް ދެއްކެން ހުރި ނަލަކަމެއް ދައްކަމުން ދާނެ. އަތުގަ ހުރި އެންމެ މީރުވަސްދުވާ ނުވަތަ ބާޒާރުގަ ހުރި އެންމެ މީރުވަސްދުވާ އެއްޗެއް ހޯދައިގެން ބޭނުން ކުރާނެ. ނަލަ ހެދެވުނު ވަރަކަށް ނަލަ ހެދޭނެ، ލިބުނު އެންމެ މޮޅު ހެދުމެއް ލާނެ، ފެންވެރުނު ވަރަކަށް ފެންވަރާ އެކަކު އަނެކަކަށް ބައްދަލު ކުރަން ދާ ވަގުތުގަ މިދަނީ. ނަތީޖާއެއް ގޮތުން އަބަދުވެސް ފެންނާނީ އޭނަގެ ކުރިމަތީގަ އޭނަ މި ރައްޓެހިވެގެން އުޅޭ ކުއްޖާއަކީ ވަރަށް ފުރިހަމަ، ވަރަށް މީރުވަސްދުވާ، ވަރަށް ނަލަ މީހެއް ގޮތުގަ. ނަތީޖާއެއް ގޮތުން މި އޮޅުންގަނޑުގެ ތެރޭގަ ތިބެ ދެމީހުންގެ ގުޅުން 1 އަހަރު، 2 އަހަރު، 3 އަހަރު، 10 އަހަރަށް ފަހަނަޅާ ދިޔުމަށްފަހުގަ ވެސް، ކައިވެނީގެ ގުޅުން ގުޅުމަށް ފަހުގަ، ފުރަތަމަ ރޭގަ ދެމީހުން ވަކިވާން ވެސް ޖެހިފަ އެބަހުރި. ސަބަބަކީ ދެމީހުންނަކަށް އަސްލުގަ މި އެނގުނީކީ ކައިވެންޏަށްޓަކާ އެކަށީގެންވާ އެނގުމެއް ނޫން. އޭނަގެ ނަލަކަމާ، އޭނަގެ ފަރިކަމާ، އޭނަގެ ހަރަކާތްތަކާ، އޭނަގެ ސުމާޓުކަން މީ އަޅުގަނޑުމެން މިބުނާ ގުޅުމުގެ ތެރޭ ބަލަމުންދާ އެއްޗަކީ. ނަތީޖާއެއް ގޮތުން މިވާ ގޮތަކީ، ކައިވެންޏަކީ ދިރިއުޅުމެއް ބިނާކުރުން ކަމަށްވާތީ، އޭގަ އަންނާނެ ނިދުން ވެސް، އޭގަ އަންނާނެ ހޭލުން ވެސް، އޭގަ އަންނާނެ ތަންމަތި އެޅުން ވެސް، އޭގަ އަންނާނެ ގޭތެރޭގަ ހުރިހާ މަސައްކަތެއް ވެސް، ކާއެތިކޮޅު ރޯފިލުވައިދިނުން ވެސް، އޯގާތެރިކަން ވެސް، އަޅާލުން ވެސް، އަދި ފިރިމީހާގެ މިސާލަކަށް ކިބައިން ކަމަކަށް ވަންޏާ، މުރާލިކަން، މުޖުތަމަޢުގަ އޭނަގެ ދައުރު، އޭނަގެ އާއިލާއަށްޓަކާ އޭނަ އުފުލާ ބުރަ، މި ހުރިހާ ކަމެއް. މިއިން އެއްވެސް ކަމެއް އެމީހުންނަކަށް ތަޖުރިބާ ކުރެވިފައެއް ނޯންނާނެ މި ބުނެވޭ އަޅުގަނޑުމެން މި ކިޔާ ޝައިޠާނީ ލޯބިގަނޑުގެ ތެރޭގަ. ނަތީޖާއަކަށް ވެގެންދަނީ ކައިވެނީގެ ހަމަ ފުރަތަމަ ރޭގަ ވެސް ނުވަތަ މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ވަކިވެގެން ދާންޖެހޭ. ބައްލަވާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ރާއްޖެ ބަލާފިއްޔާ، ގިނަ ކައިވެނިތައް ކުރެވިގެން ދާނީ މިފަދަ މުއްދަތްތަކުގަ ހަމަ ރައްޓެހިވެގެން ލޯބިވެގެން އެކަކު އަނެކަކަށް މަރުދޭވަރު ވެގެން ތިބެ. އެކަމު ކީއްވެތޯ އަހަރެއްގެ ކައިވެނީގެ މުއްދަތަށް ފަހުގަ ނުވަތަ 2 އަހަރަށް ފަހުގަ އަދި އޭގެ އިތުރުން ލޯބި ލޯބި ދަރިފުޅަކު ނުވަތަ ދެވަނަ ދަރިފުޅަކު ލިބުމަށްފަހުގަ ދެމީހުން ވަކިވެގެން ދާން ޖެހޭނެ. ގިނަ ފަހަރަށް މި ދިމާވާ މައްސަލަޔަކީ ކުރިން އެ އެނގުނު އެނގުމަކީ އެއީ ދިރިއުޅުމުގެ ހަޔާތަށް ބޭނުންވާ އެނގުމެއް ނޫން. ދިރިއުޅުމުގެ ހަޔާތަށްޓަކާ އަންޑަސްޓޭންޑް ވާން ޖެހޭ އަންޑަސްޓޭންޑްވުމެއް ނޫން އަޅުގަނޑުމެންނަށް މި ލިބިގަނެވެނީ. އެހެންވެ އަޅުގަނޑު މި ބުނަނީ ދެންމެގަ އަލީ ރަމީޒް ކުރެއްވި ސުވާލުގަ އައި ގޮތަށް، ކިހިނެއް ހެއްޔޭ ހަމަ މޫނު ބަލާލާގެން ނުވަތަ ހަމަ އެންމެ ފަހަރަކު ފެނިލާގެން އެގޮތަށް ކަނޑައަޅާނީ؟ މޫނު ބަލާލުމުގެ ހަމައެކަނި މަޤްޞަދަކީ އޭނަގެ ހިތަށް ފިނިކަން ލިބޭ ފަދަ ރީތި ކަމެއް، އިންސާނީ ޠަބީޢަތު ވީމަ ބަލާގަނެވޭ ފަދަ ގޮތެއް ހުރިތޯ ބަލާލުން. އެއްވެސް ހާލެއްގަ އޭނަގެ އެހެން ކަންކަން ދެނެގަތުމެއް ނޫން. އެކަންކަން ދެނެގަތުމަށް އަޅުގަނޑުމެންގެ އިސްލާމީ ޝަރީޢަތުގެ އުސޫލަކީ، އެ އަންހެން ކުއްޖަކު ނުވަތަ އެ ފިރިހެން ކުއްޖަކު އޭނަ އުޅެ ބޮޑުވާ މާހައުލުގެ ތެރޭގަ އޭނަގެ ހަގީގަތް އެނގޭ ވަރުގެ، ދުނިޔޭގަ އުޅެ، ދުނިޔޭގެ ތަޖުރިބާ ލިބި، ދިރިއުޅުމަށް ލަފައެއް ދެވޭ ވަރުގެ ހަރުދަނާ ހަރު މީހުން ނުވަތަ ގާތް ގުޅުންތައް ހުންނަ މީހުންނާ މަޝްވަރާކޮށްގެން އެ ކުއްޖެއްގެ ހަގީގަތް ބެލުން. އެއަށްފަހު އެ ޚިޔާލުގެ މައްޗަށް، އެ އައިޑިއާގެ މައްޗަށް، އެ ލަފާތަކުގެ މައްޗަށް ބިނާކޮށް، އެ ކުއްޖަކީ އެއީ ތިމާ ދިރިއުޅުމަށްޓަކާ ގުޅެން ކަމުދާ މީހެއްތޯ ބެލުން. އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނައިން އަޑުއަހާނެ މި މައުޟޫގަ ވާހަކަ ދެކެވޭއިރު، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފަވޭ، އަންހެނަކާ މީހަކު ކައިވެނި ކުރާނީ ހަތަރު ކަމަކާ ލައިގެންނޭ. އޭގެ ތެރެއިން އެއްކަމަކީ އޭނަގެ ރީތިކަން، އަނެއްކަމަކީ އޭނަގެ ނަސަބުގެ މަތިވެރިކަން، އަނެއްކަމަކީ އޭނަގެ މުދާވެރިކަން، އަނެއްކަމަކީ އޭނަގެ ދީންވެރިކަން. ދީންވެރިޔާ އިޚްތިޔާރު ކުރާށޭ، ދީންވެރިޔާ އިޚްތިޔާރު ކޮށްފި ކަމަށް ވާނަމަ އެމީހަކަށް ކާމިޔާބުވެގެން ދާނެ. ރީތިކަމަކީ ވަކި ހިސާބަކުން ގެއްލިގެން ދާނެ ކަމެއް. މުދާވެރިކަމަކީ އިސާހިތަކު މީހާ ގެއްލިގެން ހިނގާދާނެ ކަމެއް ނުވަތަ އެ މުދާވެރިކަން އޭނަޔާ ވަކިވެގެން ހިނގާދާނެ. ބައެއްފަހަރު މުދާވެރިކަން ލިބުމަކީ މީހާ ޣުރޫރުގެ ތެރެއަށް ނުވަތަ އެހެން ގޮތަކަށް ބުނާނަމަ އެމީހާ މަގުފުރެދިގެން ދާން ދިމާވާ ސަބަބަކަށް ވެގެންދޭ. ދެން އޮތީ ނަސަބުގެ މަތިވެރިކަން. ނަސަބުގެ މަތިވެރިކަމަކުން ވިޔަސް، އެ ނަސަބުގެ މަތިވެރިކަމުން ގިނަ ފަހަރަށް ދުނިޔަވީ ޙަޔާތް ހޭދަކުރުމަށް ހަމަ ގިނަ ހުރަސްތަކެއް ވެސް އެޅިގެން ހިނގާދާނެ. އެހެންނަމަވެސް، މި ހުރިހާ ސިފަތަކެއްގެ މައްޗަށް ވެރިކަން މި ކުރަނީ ދީންވެރިކަމުގެ ސިފަ. އެ ސިފަ ހުރެފަ، ފަހުން ކުރިން ބުނެވުނު ހުރިހާ ސިފައެއް ހަމަވެއްޖެޔާ އެއީ ވަރަށް ފުރިހަމަ. އެހެންނަމަވެސް، މީން ސިފައެއް ލިބި ނެތިވެސް، ދީންވެރިކަމުގެ ސިފަ ހުރިކަމަށް ވާނަމަ، އޭނާއަކީ ދިރިއުޅުމަށްޓަކާ ފުދޭނެ މީހެއް، ނުވަތަ އެކަށީގެންވާ މީހެއް. އެހެން ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ދީންވެރިޔާ ޚިޔާރު ކުރާށޭ، އޭރުން އޭނާއަށް އެވަނީ ކާމިޔާބު ލިބިފައޭ. އާދެ، މިވަގުތު ކުރިއަށް މިދާ ޕްރޮގްރާމަކީ 29 މިނެޓް ކިޔާ ޕްރޮގްރާމެއް. އަޅުމެންގެ މި ސިލްސިލާގެ ހަތަރުވަނަ ޕްރޮގްރާމް މިރޭ ކުރިއަށް މިދަނީ. އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މިންނެވީ އައްޝައިޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު. މިރޭ އަޅުމެން ޚާއްޞަކޮށްލާފައި މައުޟޫޢަކީ އަލަތު ކައިވެނީގެ ހަދިޔާ. އާދެ، އަޅުގަނޑު ކުރިންވެސް ހަމަ ދަންނަވާފަ، ދެން އަޅުމެންގެ މި ޕްރޮގްރާމް ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 10އަކުން ފެށިގެން 10:29އަށް ގެންނަމުން މިދިޔައީ. އެހެންނަމަވެސް މިއަންނަ ހަފްތާއިން ފެށިގެން މި ޕްރޮގްރާމް ބަދަލުވާނީ ކޮންމެ ބުދަ ދުވަހެއްގެ ރެޔަށް، ބުދަ ދުވަހުގެ ރޭ 10:30ން 10:59އަކަށް ޕްރޮގްރާމް ކުރިއަށްދާނެ. އެގޮތުން މިއަންނަ ބުދަ ދުވަހުގެ ރޭ އަޅުމެންގެ މި ޕްރޮގްރާމް، މި ސިލްސިލާގެ ފަސްވަނަ ޕްރޮގްރާމް އިންޝާﷲ އޮންނާނެ. އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ އަލަތު ކައިވެނީގެ ހަދިޔާ. އިނގޭތޯ؟ ހަދިޔާ. ކޮބާތޯ މި ހަދިޔާ މި މައުޟޫޢަށް މި އައި ސަބަބަކީ؟ ކޮންމެ ގޮތެއްގަ ވިޔަސް އަޅުގަނޑުމެން އެބަ ފެނޭ ކައިވެނީގެ ޙަޔާތުގަ ނުވަތަ ކައިވެނީގެ މި ޚާއްޞަކޮށް ކައިވެނީ ގުޅުމާ ގުޅިގެން ހަދިޔާތަކެއް ބަދަލު ކުރެވެމުން ދާތަން. އެހެންނަމަވެސް މި މާލީ ނުވަތަ ދުނިޔޭގެ އަޅުގަނޑުމެން މި ޝައުގުވެރިވާ ފަދަ މިސާލަކަށް އެކި ކަހަލަ މާކޯޅިތަކާ ނުވަތަ މާތަކާ ނޫނީ މިނޫން ވެސް އެހެން އެއްޗެތީގެ ހަދިޔާތަކަށް އަޅުގަނޑުމެން ޝައުގުވެރިވުމުގެ ކުރީގަ ކައިވެންޏެއްގެ ޙަޔާތުގަ އެކަކު އަނެކަކަށް ދެވޭނެ އެންމެ އަގުބޮޑު ހަދިޔާއަކީ އެއީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އެ ހަދިޔާގެ ވާހަކަ ދެއްކުމަށްޓަކާ ހަގީގަތުގަ އަޅުގަނޑުމެން މި މައުޟޫޢު ބޮޑަށް މި ހުށައަޅާލީ. އިނގޭތޯ؟ ކޮބާތޯ މި ހަދިޔާއަކީ؟ ކައިވެނީގެ، އަލަތު ކައިވެނީގެ ހަދިޔާއަކީ. އާދެ، އަލަތު ކައިވެނީގެ ހަދިޔާއަކީ އެމީހެއްގެ ޢިއްފަތްތެރިކަން. އޭނާގެ ލޯބިވާ ބައިވެރިޔާއަށްޓަކާ، އޭނާއާއެކުގަ މުޅި ޙަޔާތް ވޭތިކުރުމަށްޓަކާ އެ އަންނަ ބައިވެރިޔާއަށްޓަކާ، އޭނާގެ ދިރިއުޅުމުގެ އުފާވެރި ވަގުތުތަކުގަ އޭނާއާއެކުގަ ހިތް އުފާކޮށް އުޅޭނެ، ހިތާމާގެ ވަގުތުގަ އޭނާއާއެކު ހިތާމަކޮށް އުޅޭނެ، އޭނާއާއެކުގަ ލޯބިވާ ދަރިން ލިބި، އެ ދަރިންނަށް އަޅާލާ، އެ ދަރިން ކަންކަން ބަލަހައްޓަމުން ދާނެ ބައިވެރިޔާއަށްޓަކާ ދެވޭނެ އެންމެ ބޮޑު ހަދިޔާއަކީ ޢިއްފަތްތެރިކަމުގެ ހަދިޔާ. ޚާއްޞަކޮށް ފުރަތަމަ ކުރެވޭ ކައިވެނީގެ އަންހެން ކުއްޖެއް ކަމަށް ވާނަމަ، އޭނާގެ ބިކުރުވެރިކަން. ސަބަބަކީ، ކައިވެނީގެ ފުރަތަމަ ގުޅުމުގަ ނުވަތަ ފުރަތަމަ ބައްދަލުވުމުގަ ތިމާގެ ބައިވެރިޔާއަކީ ޢިއްފަތްތެރިއެއްކަމުގެ އިޙްސާސް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އެ ޙަޔާތާމެދު އޭނާ އުފާކުރަމުން ދާނެ. މިސާލަކަށް، އޭނާޔަށް އޭނާ ހިތްހަމަ ޖެހޭ ފަދަ ޝައުގުވެރިކަމެއް ހުރި ނަލަކަމަކާ ރީތިކަމެއް ނެތް ބައިވެރިއެއް ކިބައިން ކަމުގަވިޔަސް، ޢިއްފަތްތެރިކަމުގެ އަގުބޮޑު ސިފަ ފެނިއްޖެ ކަމަށް ވާނަމަ، އޭނާގެ ޙަޔާތާމެދު އޭނާ އުފާކޮށްލަ ކޮށްލާ ހިތްހަމަޖެހިލައިގެން ހުންނާނެ. އެކަމަކު ތިމާގެ ބައިވެރިޔާއަކީ އެ ޢިއްފަތްތެރިކަން ނެތް، އަދި ކޮންއިރެއްގަ ކިހިނެއްކަމެއް އެ ޢިއްފަތްތެރިކަން ނުގުޅާ ގަނެވިގެން ދިޔައީ ވެސް ނޭނގޭ ފަދަ ޙާލެއްގަ ގެއްލިފާވާނަމަ، އެކަމުގެ ސުވާލު ތާ އަބަދު އޭނާގެ ނަފްސާ ކުރަމުން ދާނެ. އަދި ހަމަ އެހެންމެ އެ އަންހެނަކާ މެދުގަ ނުވަތަ އެ ފިރިހެނަކާ މެދުގަ ޢިއްފަތްތެރިކަމުގެ އިތުބާރު ނުކުރެވޭ ކަމަށް ވާނަމަ، ދެން އެބައެއްގެ ޙަޔާތުން ބާއްޖަވެރިވުމާ މެދު ކުރާނެ އުއްމީދެއް ނޯންނާނެ. މި ސަބަބަށްޓަކާ އަޅުގަނޑުމެން މި ކަނޑައަޅާލަނީ ދޭދޭ ދެމަފިރިޔަކު އަލަށް ގުޅިގެން އަންނައިރު، އެކަކު އަނެކަކު ބައްދަލުވާ ހިނދުގަ ގެނެސްދެވޭނެ އެންމެ އަގުބޮޑު ހަދިޔާއަކީ އެއީ ޢިއްފަތްތެރިކަމުގެ ހަދިޔާއެއް. އެ ހަދިޔާ މުޅި އުމުރަށް ދެމިގެންދާނެ އެއް ސައިޒެއްގަ، އެއް ލެވަލެއްގަ، އެއް ބޮޑު މިނެއްގަ އެކަމު މަތީގަ ދެމަފިރިން ވެސް ދެމިތިބި ކަމަށް ވާނަމަ. އެހެން ކޮންމެ ހަދިޔާއަކީ ފަނޑުވެ، ބާވެ، ކުލަވެއްޓި، ނުވަތަ ނެތިގެން ދާނެ އެއްޗެއް. އެހެނަސް މިކަމުގެ މަތީގަ ދެމިތިބި ކަމަށް ވާނަމަ، ޙަޔާތް އަބަދުވެސް އޮންނާނީ އުފާވެރިކަމުގެ ތެރޭގަ. ނިކަން ބައްލަވާ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ތަޖުރިބާއަށް ބަލާފި ކަމަށް ވާނަމަ، ކިތަން ކިތައް ދިރިއުޅުންތޯ، ކިތައް ކިތައް ޙަޔާތްތޯ، ކިތައް އުއްމީދާ، ކިތައް އުފާވެރިކަމާއެކު ގުޅިގެން އައި ޙަޔާތްތައްތޯ، ދިރިއުޅުމުގެ ގުޅުންތައްތޯ ކެނޑިގެން ދިޔައީ މާޔޫސްކަމުގެ ތެރެއަށް. ދެބައިވެރިން ކުރެ ކޮންމެވެސް މީހަކު ނުވަތަ ދެމީހުން ވެސް އެއީ ޢިއްފަތްތެރި ނުވާ، އަދި ވަފާތެރި ނުވާ ދެމީހުން ކަމުގަ ވުމުގެ ސަބަބުން. އާދެ، އަޅުމެންގެ ވަގުތު ވަރަށް ބޮޑަށް ކައިރިވެއްޖެ ޝޭޚް. މި ނިމެން އިނގޭތޯ ގާތްގަނޑަކަށް ހަމަ 9 މިނެޓު ދެން އިނީ. މިރޭ ނިންމާލުމުގެ ގޮތުން ދެން ހަމަ ޝޭޚް ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ކޮބާތޯ ކައިވެނީގެ މުހިއްމުކަން ނޫނީ ކައިވެންޏަކަށް އޭނަ ފޯކަސް ކުރާއިރު އޭނަގެ އަމަލުތައް ބަހައްޓަން ޖެހެނީ ކިހިނެއްތޯ؟ އަންހެން ވެސް ފިރިހެން ވެސް އިނގޭތޯ. މިހާރު ހަގީގަތުގަ ކުރިން އަޅުގަނޑުމެން އިޝާރާތްކޮށްލި ފަދައިން، އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް އެބަ އަންގާ މި ވަފާތެރިކަމުގެ ޙަޔާތަކަށް އެކަކު އަނެކަކަށް ގުޅިގެން އަންނަ ހިނދުގަ ތެދުވެރި ވަފާތެރި ބައެއްގޮތުގަ ނުވަތަ ކުރިން ބުނުނު ފަދައިން ޢިއްފަތްތެރި ބައެއްގޮތުގަ ތިބެން. އެހެން ނޫންކަމަށްވާނަމަ ކުރިން ބުނުނު ފަދައިން ޙަޔާތަށް އެބަ އާދޭ ވަރަށް ބޮޑު ހިތްދަތިކަމެއް. މުޅި އުމުރުގަ އެ ހިތްދަތިކަން އިޙްސާސް ކުރަންޖެހޭނެ. ދެމީހުން މިސާލަކަށް އެކީގަ އުޅެން ބޭނުންވާތީވެ، މައިންބަފައިންނަށްޓަކާ ބައެއްފަހަރު، ދަރިންނަށްޓަކާ ބައެއްފަހަރު. އެހެންނަމަވެސް، އެ ޢިއްފަތްތެރިކަމުގެ ހަދިޔާ އެއީ ވެއްޔާ މޮޑެފައިވާ އެއްޗެއްކަމަށް ވާނަމަ، ދެން އެ ޙަޔާތުގަ ހަގީގަތުގަ ހިތްހަމަޖެހުމެއް ލިބިގެންނެއް ނުދާނެ. އާދެ، މީގެ އެންމެ ނުރައްކާތެރި މައްސަލަޔަކީ އިނގޭތޯ، އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަވާޖީ ޙަޔާތު ގުޅުމަށްޓަކާ ބައިވެރިޔަކު އިޚްތިޔާރު ކުރުމުގެ މަގުތައް މިވަނީ ވަރަށް ނުބައިވެފަ. އަޅުގަނޑުމެންގެ އާދަތަކާ އުސޫލުތައް މިއަދު މިވަނީ އަސްލު އިސްލާމީ މުޖްތަމަޢެއްގެ އާދަތަކާ އެއްގޮތަކަށް ނޫން، ޚާއްޞަކޮށް މި މައްސަލާގަ. ދޭދޭ ދެޖިންސުގެ ގުޅުމުގެ މައްސަލާގަ. އަޅުގަނޑުމެން ފަށާގަންނަނީ ވެސް އިސްލާމް ދީން ހުއްދަ ނުކުރާ މިންގަނޑަކުން. އެކަކު އަނެކަކަށް ލޯބި ހުށައަޅާގެން އެކި ގޮތްގޮތުން، އެއަށްފަހުގަ އެ ދެމީހުންގެ ދެމެދުގަ އެތައް ދުވަހެއް ވަންދެން ހުއްދަ ނޫން އެކި ކަހަލަ ގުޅުންތައް ހިނގަމުންދޭ. އެކި މިންވަރުގަ، އެކި ފެންވަރުގަ، އެކި ކަހަލަ. މި ކަންކަމަށް އެންމެ ބޮޑަށް މަގުފަހިވެގެންދާ އެއް ސަބަބަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރެއިން އާންމުވެފައިވާ ބައެއް ކަހަލަ ކަންކަން. މިސާލަކަށް، ޒަމާނުއްސުރެ އަޅުގަނޑުމެންނަކީ ފިލްމު ބެލުމުގެ ގޮތުން ނުވަތަ ފޫހިފިލުވާލުމުގެ ގޮތުން ހިންދީ ފިލްމު ބަލާ އުޅޭ ބައެއް. ހިންދީ ދީނުގެ އަހުލުވެރިންނަކީ އެއީ އަޅުގަނޑުމެން އެބައެއްގެ ކިބައިން ކުޑަކޮށްވެސް ނަމޫނާ ނަގަން ހެޔޮވާނެ ބައެއް ނޫން. އަނެއްކޮޅުން، އެމީހުންގެ އާދަތަކާ ކަންކަން ތާއަބަދު އަޅުގަނޑުމެންގެ ސިޓިން ރޫމްތަކުގަ، އަޅުގަނޑުމެންގެ ކޮޓަރިތަކުގަ ފެންނަމުން ދާކަމަށް ވާނަމަ، މަންމަޔާ ބައްޕަގެ ފުށުން ނުވަތަ އެކުދިންނަށް އަމިއްލަ އިޚްތިޔާރު ލިބިގެން ވެސް ފެންނަމުން ދާކަމަށް ވާނަމަ، އޭގެ ނަތީޖާއަކަށް ވެގެންދާނީ އެކުދިންގެ ސިކުނޑީގަ މީތި ހަމަ މަޑުމަޑުން ރޭވެމުން ދިޔުން. އެހެންވެ އަލީ ރަމީޒް، އަޅުގަނޑު ހަމަ އާންމު ގޮތެއްގަ މި މައުޟޫގަ އެއްޗެއް ބުނާކަމަށް ވަންޏާ ވަރަށް ގިނަ ފަހަރު އެ ބުނަން، ހިންދީ ފިލްމު ބަލާ މީހުން ނުވަތަ ސިލްސިލާތައް ބަލާ މީހުން، އަންހެނެއް ކަމަށް ވާނަމަ އޭނަ އުއްމީދު ކުރާނެ އޭގެ ބަތޮލާ ކަމުގަ ވާން. ފިރިހެނެއް ކަމުގަ ވާނަމަ އޭގެ ބަތޮލު ކަމުގަ ވާން އޭނަ އުއްމީދު ކުރާނެ. ތިމަންނަޔަކީ އޭގެ ބަތޮލެއް. އެއަށްފަހު އޭގެ ފެންނަމުންދާ މަންޒަރުތައް އޭނަ އިހުސާސްތައް ކުރަމުން އޭގެ ތެރެއަށް ވަދެފަ. ބައްލަވާ އިނގޭތޯ، މި ޕްރޮގްރާމްތައް ބަލަމުންދާ މީހުން އެއާ އެއްގޮތަށް ރޮއެ، އޭގެ ހިނގާ ކަންކަމާ ގުޅިގެން. މީ ފިލުމެކޭ، މީ އެތައް ފަހަރަކު ކަޓް، ކަޓް ކިޔާ ކަޓްކޮށްގެން ހަގީގަތެއް ވެސް ނޫން. އެނގެން ވެސް އެނގޭ. އެތައް ފަހަރަކު ކުޅެފަ ހުންނަ އެއްޗެއް. އެހެންނަމަވެސް އެޔަށް އެމީހާ ޝައުގުވެރިވެގެން އެޔަށް މަސްތުވެފައިވާލެއް ބޮޑުކަމުން އޭގެ ހުރިހާ އިހުސާސްތަކާ އެއްގޮތަށް އިހުސާސްތައް އެބަ ކުރެވެމުންދޭ. އަދި އޭގެ އިތުރުން ބައެއް މީހުން އެބަތިބޭ ފާހާނައެއް ނުދަން ވެސް. ހަމަ އެންމެ ތަންކޮޅެއް ވެސް އެއިން ގެއްލިގެން ހިނގާދާނެ ކަމަށްޓަކާ. މީގެ ދައްކާނެތޯ އަޅުގަނޑުމެން މުއުމިނުންނަށް އެކަށީގެންވާ އެއްވެސް ތަންކޮޅެއް؟ އަޅުގަނޑުމެންނަށް އެއިން ނަމޫނާ ލިބިގަނެވޭނެ އެއްވެސް ގޮތެއް؟ ނަތީޖާއަކީ އަޅުގަނޑުމެންގެ ދަރިން އެގޮތުގެ މަތީގަ އައިސް ތަރުބިޔަތުވެ، ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ބައިވެރިޔަކު މި ރޮމޭންޓިކް ގޮތުގަ މި ފިލުމްތަކުން މި ފެންނަ ގޮތަށް އިޚްތިޔާރު ކުރުމުގެ ނަތީޖާއަކަށް ވެގެންދަނީ ނުބައި މަގުތަކުން ދިރިއުޅުމަށްޓަކާ ގަސްތުކުރުން. އޭގެ ނަތީޖާއަކީ ކައިވެނީގެ ހަޔާތަކާ ހަމަޔަށް ނާންނަނީސް ދެމީހުން އެބަ ބޭޒާރުވެގެންދޭ. މިސާލަކަށް އަންހެން ކުއްޖެއް ކަމުގަ ވާނަމަ އޭނައަށް ލިބޭނެ އެންމެ ބޮޑު ހިތްދަތިކަމަކީ ޙަލާލު ނޫން ގޮތުގަ އޭނާ މަގުމައްޗަށް ނަޙަލާލު ދަރިޔަކަށް ބަލިވެ އިނުން. ޒިނޭގެ ދަރިޔަކަށް ބަލިވެ އިނުން. އެ ޙާލަތަށް ދާ އެންމެ ބޮޑު ސަބަބަކީ މި ބުނެވޭ މަގުން ކުދިން އެމީހުންގެ ބައިވެރިން ހޯދަން މަސައްކަތް ކުރުން. އަދި މީގެ އެންމެ ހިތާމަ ކުރަންޖެހޭ ކަމަކީ އަލީ ރަމީޒް، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މައިންބަފައިން އެބަ ކަންބޮޑުވޭ އޭނާގެ ދަރިފުޅު ވަކި އުމުރަކަށް އަންނައިރު އޭނަޔަށް ލޯބިވެރިޔަކު ނުހުންނާތީ. ކުއްޖަކާ ރައްޓެހިވެގެން ނޫނޭ ތިމަންނަގެ ދަރިފުޅު މިހާރު ގްރޭޑް 9، 10އަކަށް ހިނގައްޖެ. ތިމަންނަ ވަރަށް ކަންބޮޑުވޭ އެބަ އެކަމަށް. އިނގޭތަ؟ މީ ރަނގަޅު ކަމެއް ނޫންތޯ؟ ހަގީގަތަކީ ރައްކާތެރިކަމާއެކު އަޅުގަނޑުމެންނަށް އެކުދިން ހައްގު ފިރިޔަކާ ހަމަޔަށް ގެންދިއުމަށް ލިބޭ ކިހާ ބޮޑު ފުރުސަތެއްތޯ؟ އޭގެ އިތުރުން މައިންބަފައިން އެ ކުދިންނަށް އެބަ ފުރުސަތު ދޭ، އެ ކުއްޖާ އެ ހޯދަން އަންނަ ފިރިހެން ކުއްޖާ، މިސާލަކަށް އަންހެން ކުއްޖާ ހޯދަން އަންނަ ފިރިހެން ކުއްޖާ އައިމަ ގޮވާލަދެނީސް މަންމަ ނުވަތަ ބައްޕަ، ދަރިފުޅާ އޭނަ އަތުވެއްޖެ. ދެން ނިކުމެ އެ ފިރިހެން ކުއްޖާގެ ސައިކަލު ފަހަތަށް އަރާއިރު މި އެރުވެނީ ހިލޭ ފިރިހެނެއްގެ ސައިކަލު ފަހަތަށް. އޭނަ އެ ކުއްޖާ ގޮވައިގެން ގޮސް ދާނެ ތާކަށް ދަނީ ނުވަތަ ކުރާނެ ކަމެއް ކުރަނީ. ކޮބާތޯ އަޅުގަނޑުމެންގެ ޣީރަތްތެރިކަން؟ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަން އާއްމުވެފައިވީމަ އަޅުގަނޑުމެންނަށް އިސްލާމީ އުސޫލަކުން އަޅުގަނޑުމެންގެ ޣީރަތްތެރިކަން ވެސް ދެނެގަންނަކަށް ނޭނގެ. ކިހިނެއްތޯ ވާނެ ތިމާގެ ބެލުމުގެ ދަށުގައިވާ ތިމާ އެ ފަރާތަކަށްޓަކާ ޒިންމާދާރު ވާންޖެހޭ ތިމާގެ މަޙްރަމެއްކަމުގައިވާ ޚާއްޞަކޮށް ތިމާގެ ލޭން އުފެދިގެން އައި އަމިއްލަ އުފަން ދަރި ހިލޭ ފިރިހެނެއްގެ އަތަށް ދޫކޮށްލަނީ. މިފަދަ ދަރުދަރަޖައަކަށް ކަން ކުރެވޭ އިރުގަ ތިމާގެ ޣީރަތްތެރިކަން ނެތުމަކީ ކޮން ދުވަހަކުން ދެން އޭނަ އެކަންކަމާމެދު ވިސްނާނެ ކަމެއްތޯ؟ އެބަ އާދޭ އެވަގުތު. އެވަގުތަކީ ގިނަ ފަހަރަށް އޭނާގެ އެ ދަރިފުޅު ބަލިވެ އިނދެ، މިބުނެވުނު ގޮތަށް، މިސާލަކަށް ޒިނޭގެ ދަރިޔަކަށް ނުވަތަ ޙަރާން ދަރިޔަކަށް ނުވަތަ މަގުމައްޗަށް މި ކިޔާ ގޮތަށް، އެ ބަލިވެ އިނުމުގެ ސަބަބުން އެހިސާބުން މަންމަޔާ ބައްޕަ ކަންބޮޑުވާން ފަށަނީ. އެހިސާބުން އެބައިމީހުންނަށް ދުނިޔެ ކުޑަވެއްޖެ ކަމުގެ އިހުސާސް ކުރެވެނީ. އެހިސާބުން ދެން ކަންބޮޑުވެގެން އެކަމާ ބެހޭ ގޮތުން ނަސޭހަތްތެރިވާން މަސައްކަތް މި ފެށެނީ. އޭރުގަ މި އޮންނަނީ ވަގުތު ފާއިތުވެފަ، ގެއްލިއްޖެ އަބުރެއް އަނބުރާ ނުލިބޭނޭ ބުނާ ފަދައިން އެކަން މި އޮންނަނީ އަޅުގަނޑުމެން އަނބުރާ ނުހޯދޭ ފަދަ ގޮތެއް ވެފަ. އަޅުގަނޑު ނިންމާލުމުގެ ކުރީގަ ހަމަ ޚާއްޞަކޮށް މި ކުދިންނަށް ދެންމެ ސުވާލު ކުރެވޭ ފަދައިން ކުދިންނަށް ބުނެލަން އޮތީ ކުދިންނޭ އަންހެން ވިޔަސް ފިރިހެން ވިޔަސް، ތިޔަ ކުދިންގެ ޙަޔާތަށްޓަކާ ބައިވެރިޔަކު އިޚްތިޔާރު ކުރާ އިރުގަ، ބައިވެރިޔަކު ހޯދާ އިރުގަ، ކާކުހޭ އެދޭނީ ބޭވަފާތެރިޔަކު ހޯދަން؟ ކާކުހޭ އެދޭނީ ތިމާޔަށް ވަފާތެރި ނޫން މީހަކު ހޯދަން؟ ކާކުހޭ، ކޮން އަންހެން ކުއްޖެއްހޭ އެދޭނީ އޭނާގެ ބައިވެރިޔާއަށްޓަކާ ހިލޭ އަންހެނުން ގޮވައިގެން އުޅޭ ފިރިހެނަކު ވާން؟ ކޮން ފިރިހެނަކުހޭ އެދޭނީ އޭނާގެ ބައިވެރިޔާއަށްޓަކާ ހިލޭ ފިރިހެނުން ގޮވައިގެން އުޅޭ އަންހެނަކު ވާން؟ ވިސްނާށޭ، ފިކުރު ކުރާށޭ، އެކަން ދެނެގަންނަން އެދޭ ކަމަށްވާނަމަ، ތިމާ ކައިވެނި ކުރިން ލޯބިވެރިއެއް ގޮތުގަ އަނެއް ޖިންސުގެ މީހަކާ ގުޅުން ނުބާއްވާށޭ. ސަބަބަކީ، ދެމީހުން ކިތަންމެ އުއްމީދުގަ ކައިވެނި ކުރަން މަސައްކަތް ކުރަމުން ދިޔަ ކަމުގަ ވިޔަސް، މި ގުޅުން އޮންނަ ކަމަށްވާނަމަ، ޔަގީން ކުރާށޭ، ތިމާ މިއަދު ކައިވެނި ކުރި ކަމަށްވާނަމަ، ހަނދާން ކުރާށޭ، ތިމާއެކުގަ ކައިވެނި ކުރި އަންހެން މީހާއަކީ، ފިރިހެން ކުއްޖާ ހަނދާން ކުރަންވީ، ތިމާއެކުގަ މިއަދު ކައިވެނި ކުރި އަންހެން ކުއްޖާއަކީ އެއީ ހިލޭ ފިރިހެނުން ގެންގުޅިފަ ހުރި އަންހެން ކުއްޖެއްކަން. ކާކު؟ ކާކު އެކަމަށް ހެކިވަނީ؟ ޚުދު ތިމާ. ތިމާ ހިލޭ ފިރިހެނެއް ގޮތުގަ ހުރެ، ތިމާޔާ އެކުގަ އުޅުމަށް އެ އަންހެން ކުއްޖާ ރުހިގެން ތިމަންނާއެކުގަ އުޅުނޭ. ތިމަންނާއެކު ތަންތަނަށް ގޮސް ހެދިޔޭ. އެކި ގުޅުންތައް ބާއްވަމުން ގެންދިޔޭ. ތިމަންނަމެން މިތިބީ ކައިވެންޏާ ހަމައަށް އައުމުގެ ކުރީގަ ކައިވެނިކޮށްގެން ކުރާނެ ކަމެއް ނެތް ހިސާބަށް ގޮސްފައޭ. އަންހެން ކުއްޖާ ޔަގީން ކުރަންވީ، ތިމާގެ ޙަޔާތަށްޓަކާ ހިލޭ އަންހެނުން ނުގެންގުޅޭ ފިރިހެނަކު ހޯދަން އެދޭ ކަމަށްވާނަމަ، މި ގުޅުން ހިނގިގެން މިރޭ މި ކައިވެނި ކުރެވިގެން ދިޔަ ފިރިހެނާއަކީ ހިލޭ އަންހެނުން ގެންގުޅިފަ ހުރި ފިރިހެނެއްކަން، އެ ހިލޭ އަންހެނަކީ ތިމަންނަކަން އިތުރު ހެއްކަކަށް ބޭނުމެއް ނުވާކަން. އެހެން ކަމަށްވާނަމަ، ދެން މާދަމާވެސް އިތުރު ހިލޭ އަންހެނަކު ގެންގުޅުމަކަށް އޭނާ ފަހަކަށް ނުޖެހޭނެކަން. އެހެންވީމަ، ކައިވެނީގެ ކޮންމެ މީހަކުވެސް ވަކި ހިސާބަކަށް އައިސް ވަރުބަލިވީމަ، އެ ކައިވެނީގެ ބަރަކާތް ނުލައްވައިގެން، ދަރިން ބަސްނާހައިގެން، ދެމަފިރިންގެ ދެމެދުގަ ވަފާތެރިކަން ނެތިގެން، ދެމަފިރިންގެ ދެމެދުގަ މައްސަލަތައް ގިނަވެގެން ޝަކުވާ ކުރަމުން ދާއިރު، ލޮބުވެތި އެންމެހާ ޒުވާން ދަރިންނޭ، އަޅުގަނޑުމެންގެ ގިނަ ކައިވެނިތައް ބިނާވެގެން އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިނުގެންނެވުމުގެ މަތީގަ. ނަތީޖާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކައިވެނިން ބަރަކާތް އުފުއްލެވުން، ޙަޔާތުގެ ކޮންމެވެސް ހިސާބަކުން އޭގެ ހިތި ރަހަ ދެކެން ޖެހުން. ކޮންމެ މީހަކުވެސް އުއްމީދު ކުރަނީ ބަރަކާތްތެރި ކާމިޔާބު ބާއްޖަވެރި ކައިވެންޏަކަށް ވެގެންދާން. އެކަމަކު، އެ ކައިވެނި ބިނާ ކުރަނީ، އެ ކައިވެންޏަށްޓަކާ ބައިވެރިޔަކު ހޯދަނީ، އެ ކައިވެންޏަށްޓަކާ ތައްޔާރުވަމުން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި މަގުން. އެހެން ވެއްޖެ ކަމަށްވާނަމަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކޮން ބަރަކާތެއްތޯ އަޅުގަނޑުމެންގެ ކައިވެނީގަ ލައްވަވާނީ؟ އަދި ޝޭޚުގެ ވަރަށް މި ވާހަކައިގެ ވަރަށް މުހިއްމު ހިސާބަކުން އަޅުގަނޑުގެ ވަގުތު ވެސް ހަމަ މި ދިޔައީ. އަޅުގަނޑުގެ ވަރަށް ގިނަ ސުވާލުތައް ހަމަ އެބަހުރި އިނގޭތޯ. ވަރަށް މުހިއްމު މައުޟޫޢަކަށް ވެއްޖެ ހަމަ ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އަދި މިދެންނެވީ ވަރަށް ގިނަ ސުވާލުތައް އެބަހުރި އިނގޭތޯ މި މައުޟޫޢަށް. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އަދިވެސް މި މައުޟޫޢުގަ ޝޭޚް ބައްދަލުވާނެ ކަމަށް އިނގޭތޯ. އިންޝާﷲ. ފުރުޞަތު އިންޝާﷲ. އާދެ، ކުރިއަށް މިދިޔަ ޕްރޮގްރާމަކީ 29 މިނެޓް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް އިންޝާﷲ ދެން އޮންނާނީ މިއަންނަ ބުދަ ދުވަހުގެ ރޭ 10 ގަޑި 30ގަ. އާދެ، އިންޝާﷲ މިއަންނަ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް ތިބޭފުޅުންނަށް 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.